가시밭길로 가자 지금의 나라가 나아입니다 부산총으로 함께 합시다 함께 수정합시다 자유민족이 대한민국을 구하는 일에 존참합시다 우리 함께하면 자유민족이 대한민국 지켜낼 수 있습니다 이런 하품 먹은 것 없는 대통령이 감옥에 계십니다 우리가 구출하는 방법은 여러분들에게 할수록 모두 나와주시는 겁니다 사랑하는 부산총인 여러분 우리와 함께 수정합시다 사랑하는 부산총인 여러분 우리와 함께 합시다 사랑하는 부산총인 여러분 계속해 빛바라를 우리와 함께 자유민족이 대한민국을 구출합시다 사랑하는 부산총인 여러분 말 한마디에 부산총인 파는 부산체제 하에 살고 싶습니다 우리 모두 세금지 빛바라를 먼저 보한민국 구해봅시다 우리는 할 수 있습니다 여러분들이 어스판트로 내려와 봐주시면 어두운 자유민족이 대한민국 구출할 수 있습니다 대풍령 세월호! 고마려!